빨간 거만 따요 빨간 거만 많이 땄네요 땋는 거 드시지 마시고 따야 하고 가야지요 그래 저희도 먹고 하지요 새가람 좀 좀 빨간 거 따야 달아요 자요 요거 한 번 봐 요거 요거 좀 달아 좀 덜 빨간 거는 좀 넓고 빨간 익은 거 좀 괜찮고 그건 괜찮죠? 응 그래 따먹어도 빨간 거 있는 거 여긴 많이 써요 그래 빨간 거 있는 거 따먹이 드시라니까 여기 있는 거 보고 꽉 있잖아 빨간 익은 거 빨간 익은 거는 좀 덜 시가랍고 좀 덜 한 거는 시가랍어 이걸 기관지에 좋다고 하거든요 액기수도 안 몰라요 난 한 거 따놨어 차 안에 내가 설탕에 박아요 딱 절여야 돼 아기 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 아기